눈을 쥐는 반나기의 옛날에 한 임금님이 살았는데 이제 임금님 귀가 날마다 쑥쑥 자라지 뭐야. 임금님은 자나깨나 걱정이었지. 그러다 하루는 모자 만드는 할아버지를 불렀어. 그게 견딜 수 있는 커다란 모자를 만들어주게. 난 아무에게도 이 귀가 크다고 말하면 안 되네. 이거는 이 귀가 날마다 쑥쑥 자라니까 모자도 점점 커졌지. 티나들이 이상하게 생각했지만 할아버지는 버려받을까 두려워 아무 말 못했어. 답답해진 할아버지는 속병이 났어. 할아버지는 대나무숲에 지나가다 다 그만 못 참고 소리를 질렀지. 임금님 귀는 당당히 귀다. 그 뒤로 바람이 부면 대나무 숲에서 이상한 소리가 우려나오는 거야. 임금님 귀는 당당히 귀다. 화가 난 임금님은 대나무를 메고 그 자리에서 산 우유 소유를 심었어. 그 뒤로는 바람이 불면 이런 소리가 났단다. 임금님 귀에는 개기도 하다.